좋은 아침인데 한 해 동안 여러분들과 즐겁고 행복한 동행을 꿈꾸며 함께 아침을 열 수 있어서 좋았습니다. 나 자신을 돌아보며 적어 내려간 글을 통해 함께 위로받고 힘을 얻을 수 있어서 좋았습니다. 새해에도 좋은 아침입니다로 하루를 시작하고 삶으로 소통할 수 있었으면 좋겠습니다. 넉넉한 마음으로 읽어주시고 조금이라도 위로와 힘이 되는 편지와 친구가 되면 좋겠습니다. 2022년 애썼습니다. 2022년 잘했습니다. 2022년 고맙습니다. 2023년 더 즐겁고 행복한 동행 이어갈 당신을 응원합니다.